এই ইসরাইলর হারাফ অভ্যাস, ইতারা যেঁত্তে জন্ম অইয়ে, সুর বিলাইয়র দে সেলফাদুরা কুঁইরর মতো, যে হনো জাগার মাঝে বড় বড় লিডার অক্কল টিঁয়া হরচ গরি, মাথা হরচ গরি, অস্ত্র ব্যবহার গরি, যে কোনো পর্যায়ে মানুষর ঠিকানা হাসিল গরিয়েরে হত্যা গরে। আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহি ওয়া বারাকাতুহু। হিজবুল্লাহয়ে তারার একজন সামরিক মিলিটারি বড় কমান্ডাররে আইজ্জা বিদায় দিয়ে। ইসরাইলর বিমান বাহিনীয়ে লেবনানর রাজধানী বেইরুতের দক্ষিণ সাইডে হারিক স্থানে হাইথম তবতাই নামে একজন হিজবুল্লাহর লিডাররে বাসভবনর মাঝে আক্রমণ গরিয়েরে নিহত গইজ্জে। এই ঘটনা ইয়ানরে সামনে রাখিয়েরে ইসরাইল সরকারে ঘোষণা গইজ্জে দে, উত্তর ইসরাইলে দক্ষিণ লেবনানে সীমান্ত এলাকার মাঝে বেশাবেশি আঁরা প্রস্তুতি লইয়েরে থাক্কি। অইতে ফারে যে হনো সময়র মাঝে নেতা ইবার জুয়াব দিতে যাইয়েরে হিজবুল্লাহয়ে আক্রমণ গরিত ফারে, ইবারে প্রতিরোধ গরিবল্লা। ইসরাইলর মিডিয়ায় ঘোষণা গইজ্জে দে, লেবনানর লয় বাজাইয়া ইসরাইলর একুলে শহর অক্কলর মাঝে আঁরা আশ্রয় কেন্দ্র অক্কলরে খুলি রাক্কি, রেডি গরি রাক্কি। তবতাইর হামলার হিজবুল্লাহয়ে যে হনো সময়র মাঝে দাঁত ভাগা জুয়াব দিত ফারে, ইয়ানর প্রস্তুতি গ্রহণ গরিবল্লা, মানুষ অক্কলর জানমাল নিরাপত্তা রক্ষা গরিবল্লা। আরো ইঙ্গিত গরি হইয়ে দে, ইসরাইলর সেনা প্রধান ইয়াল জামিরে নিজর বাহিনীর প্রস্তুতি হদ্দুর গরের ন গরের ইয়ানরে বেশি হাঁসত্তু পর্যবেক্ষণ গরের। আরেক পাশত্তু হিজবুল্লাহর নির্বাহী পরিষদের চেয়ারম্যান শেখ আলী দামুশে হইয়ে দে, এক বছর আগে লেবনান সরকারে চুক্তির মাঝে ফোঁছিবল্লাই যে ইসরাইলি বাহিনী অক্কলরে ছাড় দিয়ে, উত্তু এম্মিক্কা লামিয়েরে তারার লয় চুক্তি গইজ্জে, ইনর হনো ফল বাইর ন। আঁরার জানি দুশমন ইসরাইলে লেবনানর প্রত্যেক জাগারে হালাল বুলি বুঝের, প্রত্যেক জাগার মাঝে আক্রমণ শুরু গরের। ইবায় দৃঢ় গরি হইয়ে দে, আঁরার বাহিনী হিজবুল্লাহ মাঠর মাঝে চিরস্থায়ী থাকিবো। লেবনান দেশ ইয়ানরে ইসরাইল এবং আমেরিকার যত কিসিমর প্রকল্প, প্রোপাগান্ডা আছে, ইনত্তু অবশ্যই রক্ষা গরিবো। হিজবুল্লাহয়ে গত হাইল্লা ঘোষণা গইজ্জে দে, ইসরাইলর হামলার মাঝে তবতাইরে লক্ষ্য গরিয়েরে যে হামলা গইজ্জে, ইবার মাঝে তবতাইর সাথে আরো চারজন যোদ্ধা নিহত অইয়ে। লেবনানর নিরাপত্তার সূত্রে জানাইয়ে দে, তবতাই হদ্দে ইবা কমান্ডার ফুয়াদ শুকুরর ফরে দ্বিতীয় কমান্ডার আছিল দে, যে ফুয়াদ শুকুররে গত বছর ইসরাইলে বিমান হামলা গরিয়েরে নিহত গইজ্জে। ইসরাইলে বিমান হামলার মাধ্যমে, রকেট হামলার মাধ্যমে হিজবুল্লাহর নেতা খেতা অক্কলরে যে হামলা শুরু গইজ্জে, সুরহা হামলা ইবা বেশি নতুন উত্তেজনা সৃষ্টি গইজ্জে। গত জুন অইতে ইসরাইলে বেইরুতর দক্ষিণ সাইডর মাঝে হনো হামলা ন গরে, মাত্র ইবা অইলদে ফইল্লা হামলা। ইসরাইল এবং হিজবুল্লাহর মাঝখানে চুক্তি অনর ফরেও ইবা প্রথম হামলা। এতল্লাই হামলা ইবারে হিজবুল্লাহয়ে ইসরাইল এদ্দে হিজবুল্লাহর মাঝখানে নতুন উত্তেজনা হইয়েরে ঘোষণা গইজ্জে। এ ব্যাপারে হিজবুল্লাহর ডেপুটি কাউন্সিলর চেয়ারম্যান মাহমুদ কমাতিয়ে ঘোষণা গইজ্জে দে, ইসরাইলে আঁরার হিজবুল্লাহর উচ্চস্থানীয় একজন কমান্ডাররে হত্যা গইজ্জে দে, ইয়ার মাঝে আঁরাল্লাই যে কোনো পরিস্থিতি, যে কোনো এহতেমালাত খুলা। যে কোনো সময় মাঝে আঁরা যে পরিস্থিতি আঁরাল্লাই ভালা, যে জবাব ভালা, এরইম্মা মাঝে আঁরা জবাব দি যাইয়ুম। এ নেতায় ঘোষণা গইজ্জে দে, আঁরার হিজবুল্লাহ পার্টিয়ে ইসরাইলর মোকাবেলা গরিবাল্লাই সিদ্ধান্ত হরিম্মা অইবো ন অইবো, উপযোগী সময় হতুনত ইয়ানর ব্যাপারে পরামর্শ সল্লা মশলা গরের। এ ব্যাপারে লেবনানর রাষ্ট্রপতি জোজেফ আউনে ঘোষণা গইজ্জে দে, আঁই আন্তর্জাতিক সংস্থা জাতিসংঘ অইতে বড় বড় দেশ অক্কলরে আহ্বান গরির দে, ইসরাইলর বেপরোয়া, হনো মানুষ অক্কলর জানরে পরোয়া ন গরিয়েরে, মাইনষর অধিকাররে পরোয়া ন গরি যে হামলা অক্কল গরের, এই ইসরাইলর যত প্রকারর হামলা অক্কল আছে, হস্তক্ষেপ গরিয়েরে ইতারার হামলারে বন্ধ গরিবাল্লাই আহ্বান জানাইর। যদি ইসরাইলর বেপরোয়া হামলা ইবারে আন্তর্জাতিক সংস্থা জাতিসংঘ অইতে অন্য অন্য আমেরিকা ইনে ন রুকের দে অইলে আঁরার এলাকা ইয়ানর অবস্থা খারাপত্তু আরো খারাপর ইক্কা ফিরি যাইত ফারে, এন হইয়েরে সতর্ক গইজ্জে। ইতারা বেগ্গিনর জুয়াব দিতে যাইয়েরে ইসরাইলর দখলদার প্রধানমন্ত্রী নেতানিয়াহু ঘোষণা গইজ্জে দে, হিজবুল্লাহর লিডার হাইথাম আলী তবতাই ইবা হিজবুল্লাহরে নতুনভাবে সশস্ত্র গরিবাল্লাই, নতুনভাবে সাজাইয়েরে তুলিবাল্লাই বেশি চেষ্টার মাঝে লিপ্ত আছিল দে ইয়ান আঁরা খবর জানি। এ কারণে হিজবুল্লাহ যেন আগর মতো আঁরাল্লাই হুমকি হিসাবে দাঁড়াইত ন ফারে, হিজবুল্লাহ যেন আঁরার ইসরাইলর নিরাপত্তাল্লা বুলি হুমকি ন, ইয়ানরে সামনে রাখিয়েরে ইবারে আঁরা হত্যা গইজ্জি দে। এ হতাগান জানা দরকার, তবতাই হদ্দে কমান্ডার ইবা 1968 সালর মাঝে জন্ম অইয়ে, ইবার বাপ অইলদে ইরানর নাগরিক, মা অইলদে লেবনানর নাগরিক। লেবনানর দক্ষিণ সাইডর মাঝে ইবা ছোডত্তু বড় অইয়ে, যত্তর মাঝে ইবা জোয়ান অইয়ে হিজবুল্লাহর সাথে যোগ দিয়ে। কিন্তু মানুষ ইবার নাম বেশি মানুষ অক্কলে জানি ফাইজ্জে দে 2015 সালর মাঝে যে যে সময় মাঝে নেতা ইবারে সিরিয়ার এবং ইসরায়েল লেবাননর সীমান্ত সাইড কুনাইতারা শহরর মাঝে ইসরায়েল ইবার উঅরে হামলা গইজ্জিল, হামলা ইবাত্তু বাঁচি গিল গই। এই তৈয়রে মানুষ ইবারে জনগণে জাতিয়ে চিনের। ইবা ইয়ার আগত্তু আরো দুইবার হামলার শিকার অইল, কিন্তু হোয়াল ভালা দে তল্লাই বাঁচি গিল গই। যিবারে দেহাই দিবাল্লা বুলি আমেরিকায় 50 লক্ষ ডলার পুরস্কার ঘোষণা গইজ্জিল। যে মাইনষে তফতাইর ঠিকানা সুন্দরভাবে আঁরারে দেহাই দিবো, মানুষ ইবারে আঁরা 5 মিলিয়ন ডলার দিয়ুম। ইবা অইলদে ইয়ার আগে সিরিয়া দে লেবাননর মাঝে বেশাবেশি হামলা অক্কলরে নেতৃত্ব দিল। অইতে ফারে আমেরিকা দে ইসরায়েলর পুরস্কারর ঘোষণা ইবারে লোভ গরিয়েরে লেবাননর দালাল মানুষ অক্কলে ইবার গোপন ঠিকানারে দেহাই দিয়ে দে। আঁরা প্রত্যেক জনত্তু জানন দরহার, লেবানন হদ্দে দেশ ইয়ান আশ্চর্য ধরনর দেশ। তিন্নুয়া জাতি বসবাস গরে, উগ্গুয়া অইলদে খ্রিস্টান, 2 নম্বর অইলদে সুন্নি, 3 নম্বর অইলদে শিয়া। যে হনো জাতির ভিতরে তিন প্রকারর এক প্রকার দালাল থাকে। অইতে ফারে 5 মিলিয়ন, 50 লক্ষ ডলার ইবার লোভ গরিয়েরে মানুষর গোপন ঠিকানা ইসরায়েলরে দেহাই দিয়ে, এই ঠিকানা অনুযায়ী ইসরায়েলে বিমান হামলার মাধ্যমে মানুষরে নিহত গইজ্জে। ঘটনা ইয়ানরে সামনে রাখিয়েরে ইসরায়েলি বাহিনী অলরেডি সীমান্ত এলাকার মাঝে, অর্থাৎ লেবানন ইসরায়েলর সীমান্ত এলাকার মাঝে সেনাবাহিনীর অস্ত্র মহড়া শুরু গইজ্জে। যেহেতু হিজবুল্লাহে যে হনো সময় মাঝে হামলা গরিত ফারে, জোয়াব দিত ফারে, হামলার জোয়াব ইবারে কিভাবে প্রতিরোধ রুকিবো, জিনিস ইনরে সামনে রাখিয়েরে বিভিন্ন প্রকারর অস্ত্র মহড়া, বিমান অইতে স্থল অইতে যুদ্ধর মহড়া তারা শুরু গইজ্জে। আর ইসরায়েলি বাহিনীর রেডিও টেলিভিশনে জানাইয়ে দে, হিজবুল্লাহে যে হনো সময় মাঝে রকেট হামলা গরিত ফারে, ইনরে রুকিবাল্লাই আঁরার আয়রন ডোম, এরইম্মা রকেটরে প্রতিরক্ষা গরে দে, রুকে দে এরইম্মা সরঞ্জাম অক্কল সীমান্ত এলাকার মাঝে মোতায়েন গইজ্জে। ইসরায়েলর সামরিক মুখপাত্র জানাইয়ে দে, পূর্ব জলিলর মাঝে আঁরার অস্ত্র মহড়া 2 দিন পর্যন্ত লাগাতার চলাত থাকিবো। যেন আঁরার বাহিনীর হদ্দুর তারা পজিশনর মাঝে আছে, হদ্দুর রেডি আছে, সৌন্দর্য দে ইতারার পরীক্ষা গরিবাল্লা বুলি। এই মহড়া ইবারে সরাসরি হাঁসত্তু নেতৃত্ব দেদ্দে ইসরায়েলর ইয়াল জামির। এই মহড়া ইবার মাঝে 210 নম্বর টিমরে হাজত লাগাইয়ে, যে টিমে সিরিয়ার গোলান মরুভূমির মাঝে ব্যস্ত আছিল, দায়িত্বশীল আছিল। তারারে তুয়ানিয়রে অস্ত্র মহড়ার মাঝে হাজত লাগাইয়ে দে, তারা ভবিষ্যতর মাঝে গোলান মরুভূমি এরইম্মা ইসরায়েলর লেবাননর সীমান্ত এলাকা জিনিস ইনরে চলি ফারিবো না ন ফারিবো, পজিশনর দে শক্তিরে পরীক্ষা গরিবাল্লা বুলি। এই ইসরায়েলর খারাপ অভ্যাস, ইতারা যেহেতু জন্ম অইয়ে চুর বিলাইয়র দে সেলফাদুরা কুমিরর মতো, যে হনো জাগার মাঝে বড় বড় লিডার অক্কল টিঁয়া খরচ গরি, মাথা খরচ গরি, অস্ত্র ব্যবহার গরি, যে কোনো পর্যায়ে মানুষর ঠিকানা হাসিল গরিয়েরে হত্যা গরে। এই চুরা হাজ ইবা অইলদে আসলে সেলফাদুরাগি এবং কাপুরুষি হাজ। ইতারার ইনর মাঝে তথ্য লইয়েরে সহযোগিতা গরে দের ভিতরে America, British, France, German দেশ ইনর গোয়েন্দা অক্কল। এই সিলসিলার মাঝে 2023 7 অক্টোবর অইতে এ পর্যন্ত হামাসর শীর্ষস্থানীয় বহু কমান্ডার অক্কলরে শহীদ গইজ্জে, হিজবুল্লাহর ডজনর উঅরে কমান্ডার অক্কলরে নিহত গইজ্জে। এরইম্মা ইসরায়েল সৃষ্টি অইয়ে দে এ অইতে এ পর্যন্ত বিভিন্ন দেশর বড় বড় প্রধানমন্ত্রী, প্রেসিডেন্ট, নেতা অক্কলরেও হত্যা গইজ্জে দে এন্ডিল্লা রেকর্ড আছে। আঁরা প্রত্যেক জনত্তু ইসরায়েলর ষড়যন্ত্র এবং তারার সিয়াসত, রাজনীতি ইবারে গভীরভাবে পর্যবেক্ষণ গরি স্টাডি গরন দরহার।